খাস করি মুম্বাইত থাকরা ভাইয়াইন্তে আমরার ভিডিওটা একটু বেশি ফলো করবা, আর বাদবাকি ভাইয়াইন্তে একটু বেশি বেশি করি শেয়ার করবা। এক মাস অইগেছে আমরার এক ভাই রাতাবাড়ির, তাইন মুম্বাইত থাকইন, মুম্বাইত থাকইন 2 বছর থাকিয়া, এক মাস থাকিয়া তাইন নিখোঁজ। তান কুনু খবর পাওয়া যার না, কুনু সন্ধান পাওয়া যার না। নিশ্চয় স্ক্রিনো ই ভাইর ফটো আপনারা দেখতে পাইতরা। আজকে আমার দুইও সাইডে যে দুই ভাইরে দেখতরা পাইতরা, ই দুইও ভাই অইলা অউ যে ভাই নিখোঁজ অইছইন, তান বড় ভাই। আপনারার ছোট ভাই নায় তাইন? জি, জি। তো দুইও ভাই আইছইন আজকে, কয়েক দিন থাকি তাইন খুব খুঁজাখুঁজি কররা। মুম্বাইত যত সম্পর্কিত মানুষ আছলা, তান তান সবর লগে যোগাযোগ করছইন, করিয়া কুনু সন্ধান পাইছইন না। শেষ মুহূর্ত মানে একদম বেকস্ত অইয়া আমরা বরাক কণ্ঠ পরিবারর দ্বারস্থ অইছইন। তো আজকে তান তানরে লইয়া আপনাইনতর সামনে আমরা হাজির অইছি। তো আমি বিশেষ করি কইতাম চাইয়ার, যদি যে ভাই নিখোঁজ অইছইন, আপনে যদি নিজর থাকি নিখোঁজ অইয়া থাকইন, তে আপনারে দয়া করি কইয়ার, আপনার বাবার শরীর খুব অসুস্থ, তাইন খুব অসুস্থ আছইন বর্তমানে, খুব কান্নাকাটি কররা, বাড়ির সবে খুব কান্নাকাটি কররা, খুব পেরেশানি কররা, অশান্তি কররা, তুমার লাগি দোয়া কররা, খতম পড়াইতরা, বিভিন্ন ধরনের মানে জিও কররা। তো খালি তুমারে কিলা পাইতা, তুমার কিলা ফোন পাইতা। নিশ্চয় আমার সামনে দেখতে পাইতা, তুমার দুই ভাইয়ে বর্তমানে এখনো তো স্ক্রিনো তাইন তাইন কান্দিতরা, তুমারে কিলা পাইতা করি। একবার খালি তুমার ভাইর মাতখান হুনতা, যে ভাই একটা বার্তা ফোন রিসিভ করি হ্যালো শব্দটা যদি কইতো, তে আমরার জানখান শান্তি অইগেলো অনে। ওরকম মনোভাব লইয়া তাইন তাইন আজকে চতুর্দিকে ঘুরাফিরা কররা, কুনু এক লাইনে তুমার মানে কুনু খবর পাইতরা না। যদি তুমি নিজর থাকি নিখোঁজ অইয়া থাকো, আল্লার ওয়াস্তে তুমি মানে তুমি পরিবারর লগে যোগাযোগ করো। আর যদি সত্যিকারে মানে আমার ই ভাই নিখোঁজ অইয়া থাকইন, কেউ নিখোঁজ করিয়া থাকে বা কুনু অসুবিধার মধ্যে থাকইন, কওয়া যায় না কুন সময় কিতা অয়, কুনু কারণবশত যদি তাইন আজকে কুনু মুশকিলর মধ্যে থাকইন, মুম্বাইত থাকনেওয়ালা কুনু ভাইয়ে যদি ই ভাইরে দেখইন, আর আপনারা যদি আমরারে সহযোগিতা করিয়া ই ভাইরে পরিবারর লগে মিলাইয়া দিতা পারইন, তে আল্লায় আপনারে কতটুকু সওয়াব দিবো, ইটা আমি ভাষায় প্রকাশ করতাম পারিয়ার না। কত বড় পুণ্যর কাম আপনে করবা, ইটা আপনে নিজে বুঝবাইতরা যে কত বড় কাজ। পুরা একটা পরিবারর দোয়া পাইবা। আর বিশেষ করি আমি এখন, আমি তান বড় ভাই ওখানো আছইন, তানরে কইয়ার, তুয়া তান পরিচয় সম্পর্কে তুয়া ঘটনাটা একটু কইন কেন ভাঙ্গিয়া। ভাইর নাম অইলো গিয়া নাজিমুদ্দিন। নাজিমুদ্দিন, তাইন দীর্ঘ 2 বছর থাকি থাকইন বোম্বাইত। মধ্যেখানে বাড়িত আইছইন, আইয়া গেছইন। দীর্ঘ 2 মাস, 3 মাস থাকিয়া গেছইন। আজকে বিগত যাওয়ার 6 মাস অইগেছে। যাওয়ার সত্ত্বে তাইন লঙ্কাত তাইন একটা জাগাত কুটুম বাড়ি এখান আছে তানর, যেখানো তারা বাবা, ফুয়া বানাইছে, তারা তাইন মা ডাকিছইন, ওখানো তাইন যাওয়া আসা করইন। তারার এখানো দীর্ঘ মাস দিন পর্যন্ত থাকিয়া তাইন গেছইন বোম্বাইত। যাওয়ার সত্ত্বে আমরার লগে জয় যোগাযোগ অইছে, আমরা জানছি তাইন জাগাত গেছইন, আমরার লগে জয় যোগাযোগ অইছে। ঈদের আগর দিন রাত্রে আমরার ফ্যামিলির ভিতরে তাইন ফোন করছইন, ফ্যামিলিত মাতিছইন, মাতামাতি করছইন, আমরাও মাতিছি। ঈদর পরর দিন থাকি আমি নিজে আমি ফোন করছি, লাগছে না ফোন, ফোন একবার করছি, লাগছে না, তারপরে আবার আমি ফোন করছি, করার সত্ত্বে লাগছে ফোন, লাগার পরে তাইন ফোন উঠাইছইন না। না উঠানির পরে তো আমি আর কুনু কিছু না মাতি আমি থাকি গেছি, কইছি মনে হয় ঘরর লগে জয় যোগাযোগ আছে। দীর্ঘ 15 দিন, 20 দিন যাওয়ার পরে আমার ছোট ভাইরে আমি জিকার করছি, হে ফোন উন করছিল নি, অথচ হে কুনু জয় যোগাযোগ করছিল নি, না ফোন করি ফোন হে উঠায় না। বাবারেও জিকার করছি, তাইনও কথা কইছইন। এরপরে থাকি নি আমরা অনেক ফোন করি, আমার ভাগিনাইন্তে করইন, যে যেখানে আছইন, আত্মীয় স্বজন, ভাই বন্ধু তার সবে করইন কন্ট্যাক্ট, কিন্তু হে কন্ট্যাক্ট উঠায় না, ফোন উঠায় না, ফোন যায় ফোন উঠায় না, অথচ সুইচ অফ করিলায়। তারপরে আমরা যে কুটুম বাড়ি যেখানো বানানি অইছে, ওই জাগাত আমরা কল করছি আজকে 2 দিন আগে। কল করার পরে কইছি, যদি তুমি তাইন কুনুদিন জানিয়া যদি থাকো, তে আমরারে খোঁজ খবরটা লইয়া দেও চাই, কারণ তুমার তানর ইখানে মানে জয় যোগাযোগ করে, অথচ যাওয়া আসা করে। তারা কইছইন না, ইখানো আইছে না, অথচ মানে তাইন তাইনও আমরারে জানাইছইন না কুনু কিছু। আজকে সকালেও আমরা ফোন করি, আমরা যোগাযোগ করছি, করার সত্ত্বে তাইন তাইন কইছইন না, ফোন পাইছি না, phone switch off. যদিও কেউ কুনুখানো জানিয়া থাকইন, তে পাইয়া থাকইন, তে খাস করি খোঁজ খবর খান্তা দিবা আমরারে। আর আমরার বাবার শরীরটা খুব অসুস্থ। খাস করি আমার ভাইরে কইয়ার, যদি তুমি যদি কুনুখানো লুকাইয়া থাকো, আমরারে খোঁজ খবর দেও ভাই, আমরার লগে একটু কথা করো, আমরা খুব বেশি চিন্তাত আছি আমরা। আসসালামু আলাইকুম। আমার ভাইর নাম অইলো নাজিমুদ্দিন। দীর্ঘ ঈদর সময় তার লগে কথা অইছে, আর কথা অইছে না তার লগে। এই গড়ে এক মাস অইগেছে তার লগে কুনু কথা নাই। আজকে সকালবেলা তার ওলা একটা ইনস্টাগ্রামো এসএমএস করছে, কিন্তু হে নাই, কিন্তু হে থাকলে মাতিল অনে, কিন্তু হে মানুষ হে নাই। আর অন্য মানুষ হে মাতিতরা, গতিকে আমরা কুনু শিওর পাইছি না, গতিকে আমরা ইয়া আমরা ভাইয়াইন্তর ধারো আইয়া দিছি, আর কুনু সাহারা পাইছি না। আমরা ভাইয়াইন্তে কুনু একটা তো করলে একটা সাহারা মিলতো পারে, গতিকে আমরা অনো আইয়া দিছি। বোম্বাইত বাইকালা মসজিদ ওখানো থাকতো হে, মসজিদ বন্ধ ওখানো থাকতো হে। আমার ভাইর নাম অইলো নাজিমুদ্দিন, বাড়ি চানমারি, থানা রাতাবাড়ি। আমার বাবা খুব অসুস্থ। তান তান দুইও ভাইয়ে মাতিতা পাররা না, বুঝছইন নি? তান তান মন খুব বার অইছে, তান তান বাবার কন্ডিশন খুব বেশি খারাপ। ছেলের চিন্তা করতে করতে বাবা অসুস্থ অইয়া পড়ছইন, মানে একদম যায় যায় অবস্থা অইগেছে। তো আপনারা যেইন যেভাবে পারইন সাহায্যর আত বাড়াইন, ভিডিওটা শেয়ার করিয়া পারইন যে সাহায্য করইন। যদি আমার মুম্বাইত থাকরা ভাইয়াইন কেউ দিনো ডিউটি করইন, কেউ নাইট ডিউটি করইন, একটা সময় তো আপনারা ফ্রি থাকইন নিশ্চয়। দেখ, আগামী দিন আপনার উপরে হয়তো ইলা সমস্যা আইতো পারে, অউ কথাটা মনো করিয়া যে আল্লায় আপনার উপরে আনুক না, আল্লায় আপনাইন্তরে সবরে সুস্থ রাখুক। কিন্তু কার কুন সময় কিতা ঘটিবো ঠিক নাই। কিন্তু আমরা মানুষ, মানুষের প্রয়োজন, আপনারা একে অন্যরে সহযোগিতা করইন। আর আপনারা একটু সময় বার করিয়া আমার অউ ভাইরে খুঁজিয়া বার করার চেষ্টা করইন। আমি আপনাইন্তর পরিবারর, ই ভাইর পরিবারর সবরে আমি উপস্থিত কইয়ার আপনাইন্তর দুইও ভাইরে। প্রয়োজন অয় আপনার ভাইরে খুঁজিয়া বার করতে। জি। বরাক কণ্ঠ পরিবার থাকি যদি কেউ মুম্বাইত যাওয়া লাগে আমরার ইখান থাকি, তে আমরা মুম্বাইত যাইমু, গিয়া আমরার হনো ভিউয়ার্স অকল যারা আছইন, আমরার তান তানরে সহযোগিতাত লইয়া যতটুকু খুঁজিয়া তালাশ করা লাগে, বার করতে যতখান চেষ্টা চালানি লাগে, জি। আমরা ইনশাআল্লাহ আপনাইন্তর পরিবারর লগে আছি, আমরা চেষ্টা চালাই যাইমু। ইনশাআল্লাহ, আমরাও আছি। দরকার অয় আমরা মুম্বাই পর্যন্ত যাইমু আপনার ভাইর লাগি। ইনশাআল্লাহ। ই কথা আমরা আপনার উপরে বিশ্বাস রাখবা। আর আমরা চেষ্টা করমু আপনার ভাইরে আবার আপনাইন্তর বাড়িত আনি পৌঁছে দেবার, যদি তাইন পৃথিবীত জীবিত থাকইন, জি, জি। আল্লায় তানে ভালা রাখে। আর যদি কুনু ভাইয়ে তানে যদি বন্দি রাখিয়া বা কুনু কষ্টর মধ্যে রাখিয়া তান মোবাইল ব্যবহার করিয়া থাকো, আল্লার বায় চাইয়া, আল্লার ওয়াস্তে তুমি যতখান করছো অতখানি পরিবারর মানষে মাফ করি দিলাইবো। আর বাকিগুরে মাফ করি দিলাইবা, যদি তানে ইলা কষ্টর মধ্যে রাখিয়া, কুনু ষড়যন্ত্রর মধ্যে রাখিয়া থাকো, তে তুমি তানে ছাড়িয়া দিলাইও রে ভাই, যদি আমরার ই ভিডিও দেখিয়া থাকো। যদি টেকা পয়সার কারণে যদি ভাইরে যদি আটকায় রাখইন, তে আমরারে কউক্কা, আমরা টেকা পয়সাও দিয়া দিমু। যা পারি তা দিয়া দিমু, যত আছে আমরার। ই ধরনর যদি আপনারা যদি পয়সা কড়ির লাগি যদি ইলা কুনু ভাইয়ে করিয়া থাকো যে পয়সা কড়ি পাইলে ছাড়িয়া দিলাইবা, ইলা যদি কুনু ইয়ে থাকে, তে আপনে যোগাযোগ করবা। তান তানর পয়সা কড়ি তুমার তানরে দিতে আমরা বরাক কণ্ঠ পরিবারে যতটুকু লাগে সহযোগিতা করমু, আমরা পয়সা দেবার শরিক থাকমু, দিয়া সহযোগিতা করা লাগে ততখান করিয়া আনমু। যদি মানে তাইন ইলা অইতো পারে যে খালি ডিমান্ড নায়, ইলা অইতো পারে হয়তো তাইন কিবা ঋণ করিলিছইন, এখন আপনার পয়সা দিতরা না, যার কারণে আপনে নজরবন্দি করি দিছইন, ইলা অইতো পারে। জি, জি। যদি ইলা কিচ্ছু অয়, তাইলে আপনার ঋণ মারিয়া আপনার ই ভাইরে ঋণ মুক্ত করি আমরা আনতে প্রস্তুত আছি। আপনে আমরার লগে যোগাযোগ করবা, নতুবা কেউরে যোগাযোগ করাইবা। আর মুম্বাইত থাকরা ভাইয়াইন্তরে আত জুড়িয়া কইয়ার, অনুরোধ করি কইয়ার, একটু সময় বার করি আমার ভাইরে খুঁজিয়া বার করার চেষ্টা করইন। আর নিচে আপনারা স্ক্রিনো নিশ্চয় কন্ট্যাক্ট নম্বর দেখতে পাইতরা, যে যদি কুনু মানে কুনু খবর, খোঁজ খবর পাইন আপনারা, অউ নম্বরে যোগাযোগ করবা। তানর একটা নম্বর থাকবো, তানর একটা নম্বর থাকবো, নম্বর আপনারা স্ক্রিনো দেখতে পাইবা, আপনারা নম্বরটা সেভ করি রাখবা আর যোগাযোগ করবা আমরার লগে, বড় সওয়াব পাইবা আপনারা।